Welcome to Competitive Exams Corner. Welcome to the Hindu analysis of 12th April 2018. So let's look into the first important headlines image. Yes, so totally 9 headlines today. So very, very important headlines. Yes, so the first important headline is about the Andhra Pradesh Bhuseva project, and the second important headline is about the Kerala tourism new decision, and the third important headline is about the Indian Defence Enterprises of new fund, and the fourth is about the Orkut's new platform, and the fifth is about the Aramco investments in India, and the sixth is about the cabinet clears of ISCA sambandhichindi, and the next is about the Ghosh gets 3-year term, and it's a news related to Bandhan Bank, and next is about the Kohli and Mithali, and next is about the Commonwealth Games new update. So let's discuss one by one. Yes, this here is the image of Andhra Pradesh map. So deeniki sambandhinchina news. Yes, Bhuseva pilot project launched in Andhra Pradesh. So Andhra Pradesh Chief Minister N. Chandrababu Naidu on Wednesday launched the Bhuseva project, under which government and private lands across the state will be assigned 11-digit Bhudar numbers on the lines of Aadhaar in a 2-step process. It's a pilot project that will be implemented in Vuyur and Jagaipeta in Krishna district, and is likely to be extended to other districts by October 2. So Andhra Pradesh Chief Minister Chandrababu Naidu oka new project ni ayana launch chesaru. So aa project peru Bhuseva project. So indulo bhaganga government lands ki and private lands ki oka 11 digit Bhudar numbers ani ketaistaru. So andulo bhaganga this is only a pilot project ante this is not a complete version anamata, ante prathi chota idi applinga applicable kaadu, only konni chotla maatrame applicable avutundi, alanti projects ne pilot project antaru anamata. So ee pilot project endante present implement ayindi only Vuyur and Jagaipet lo maatrame, ante Krishna district lo maatrame. So October 2 kalla, ante Gandhi Jayanti kalla entire state lo unna migilina anni districts ki ఈ ప్రాజెక్టు అప్లికబుల్ అవ్వబోతోంది, ఇంప్లిమెంట్ అవ్వబోతోంది. సో దిస్ ఈజ్ ఆల్ అబౌట్ ద భూసేవ ప్రాజెక్ట్ లాంచ్డ్ ఇన్ ఆంధ్రప్రదేశ్. సో దిస్ ఈజ్ ద మెయిన్ ఇంపార్టెంట్ వన్. సో భూసేవ ప్రాజెక్టు లాంచ్ అయింది ఓన్లీ ఉయ్యూర్ అండ్ జగ్గైపేట కృష్ణా డిస్టిక్లో, ఆ రెండు ఊళ్ళలోకి మాత్రమే. దిస్ ఈజ్ ద పైలట్ ప్రాజెక్ట్, అంటే జస్ట్ ఓన్లీ అంటే టెంపరీ వన్ మాత్రమే, అంటే దీన్ని ఇది కంప్లీట్ వర్షన్ కాదు. కంప్లీట్ వర్షన్ అక్టోబర్ 2కి పూర్తవుతుంది, అండ్ ఇందులో భాగంగా అన్ని ల్యాండ్స్కి 11-డిజిట్ భూధార్ నెంబర్స్ని అలాట్ చేస్తారనమాట. సో లెట్స్ మూవ్ టు ద నెక్స్ట్ ఇంపార్టెంట్ ఇమేజ్. అండ్ ఇక్కడ ఆంధ్రప్రదేశ్ విషయం వచ్చింది కాబట్టి ఆంధ్రప్రదేశ్కి సంబంధించిన కంప్లీట్ స్టాటిక్ ఇన్ఫర్మేషన్ ఇప్పుడు చూద్దాం. సో నేను గత ఇది ఈ వీక్లో నేను మూడోసారి ఎక్స్ప్లెయిన్ చేయడం, సో ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూ చాలా ఇంపార్టెంట్ అవుతుంది కనుక నేను ప్రతిరోజు ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఎస్, సో ఆంధ్రప్రదేశ్ని ఎగ్ బోల్ ఆఫ్ ఏషియా అంటారు. దీంట్లో మెయిన్ క్రాప్స్ రైస్, బాజ్రా, జోవార్ మేజ్, క్యాపిటల్ అమరావతి, సీఎం చంద్రబాబు నాయుడు నారా, బార్డర్ స్టేట్స్ తెలంగాణ, తమిళనాడు, కర్ణాటక, ఛత్తీస్గఢ్, ఒడిషా, నేషనల్ పార్క్స్ శ్రీ వెంకటేశ్వర, పాపికొండ, రాజీవ్ గాంధీ, అండ్ నెక్స్ట్ రివర్స్ వచ్చి మెయిన్ రివర్స్ దట్ ఆర్ ఫ్లోయింగ్ త్రూ ఆంధ్రప్రదేశ్ ఈజ్ గోదావరి, కృష్ణ, పెన్నార్ అండ్ తుంగభద్ర. అండ్ మెయిన్ డ్యామ్స్ దట్ ఆర్ సిచ్యువేటెడ్ ఇన్ ఆంధ్రప్రదేశ్ ఈజ్ సింగూర్ డ్యామ్, శ్రీశైలం డ్యామ్, సోమశిల డ్యామ్, నిజాం సాగర్ డ్యామ్, శ్రీరామ్ సాగర్ డ్యామ్. అండ్ నెక్స్ట్ పవర్ ప్లాంట్స్ ఈజ్ మెయిన్ ఇంపార్టెంట్ పవర్ ప్లాంట్స్ దట్ ఆర్ ఇన్ ఆంధ్రప్రదేశ్ ఈజ్ సింహాద్రి, రాయలసీమ, దామోదరం అండ్ టాటారావు పవర్ ప్లాంట్స్. సో అండ్ బుర్రకథ, వీరనాట్యం అండ్ కూచిపూడి ఆర్ ద మోస్ట్ ఇంపార్టెంట్ డ్యాన్సెస్ దట్ ఆర్ ఇన్ ఆంధ్రప్రదేశ్. నెక్స్ట్ ఫిలిం ఇండస్ట్రీ ఈజ్ టాలీవుడ్ అండ్ ఇంపార్టెంట్ సిటీస్ ఈజ్ విశాఖపట్నం, విజయవాడ గుంటూరు అండ్ తిరుపతి. సో విజయవాడ అండ్ గుంటూరు ఈజ్ కాల్డ్ యాజ్ twin cities, and because the distance between these two cities is very, very less. So and Visakhapatnam is called as a financial capital of Andhra Pradesh, and Tirupati is called as a spiritual capital of Andhra Pradesh. So let's move to the next important image. Yes, this is the beauty of Kerala. So Kerala ki sambandhinchina news. Yes, Kerala tourism to appoint 1000 resource persons to recruit trans persons and the differently abled. So Kerala tourism 1000 resource persons ni
టూరిజం కేటగిరీలో అపాయింట్ చేసుకోబోతోంది. సో వాళ్ళు ట్రాన్స్ పర్సన్స్ని, డిఫరెంట్లీ ఏబుల్ పర్సన్స్ని ఎక్కువగా ప్రిఫర్ చేస్తున్నారనమాట. సో ఇక్కడ చూడండి, కేరళ టూరిజం ఈ సెట్ టు పోస్ట్ 1000 టూరిజం రిసోర్స్ పర్సన్స్ యాజ్ ద పార్ట్ ఆఫ్ ఇనిషియేటివ్ టు ప్రమోట్ ద డెస్టినేషన్ అట్ ద గ్రాస్ రూట్స్ లెవెల్స్. సో కింది నుంచి కేరళ టూరిజంని డెవలప్ చేయాలనే ఉద్దేశంతో వాళ్ళు 1000 మంది టూరిజం రిసోర్స్ పర్సన్స్ని రిక్రూట్ చేసుకోబోతున్నారు. అందులో భాగంగా యాజ్ పార్ట్ ఆఫ్ ద స్టెప్స్ టు మెయిన్ స్ట్రీమ్ ద ట్రాన్స్జెండర్ కమ్యూనిటీ అండ్ టు క్రియేట్ ఎ జస్ట్ సొసైటీ, ఏ ట్రాన్స్ పర్సన్ అండ్ ద టూ డిఫరెంట్లీ ఏబుల్డ్ పర్సన్స్ విల్ బీ అమాంగ్ దోస్ రోప్డ్ ఇన్ టూరిజం ఫర్ ప్రమోషన్ ఇన్ ద 14 డిస్ట్రిక్ట్స్. సో డిఫరెంట్లీ ఏబుల్డ్ పర్సన్స్ అండ్ ద ట్రాన్స్జెండర్ పర్సన్స్ వాళ్ళు ఎక్కువగా మోస్ట్ ప్రిఫర్ చేస్తున్నారు అనమాట వాళ్ళనే. ఎస్, సో అండ్ నెక్స్ట్ ఇక్కడ చూస్తే దిస్ మూవ్ ఈజ్ పార్ట్ ఆఫ్ ద స్టేట్ టూరిజం పాలసీ 2017 దట్ ఎన్విజన్స్ యాక్టివ్ పార్టిసిపేషన్ ఆఫ్ డిఫరెంట్లీ ఏబుల్డ్ అండ్ ట్రాన్స్జెండర్స్ ఇన్ ప్రమోటింగ్ టూరిజం. సో ద రిసోర్స్ పర్సన్స్ హ్యావ్ టు ప్లే మేజర్ రోల్ ఇన్ ద గ్రాస్ రూట్స్ టు అచీవ్ ద టార్గెట్ ఆఫ్ 100% ఇంక్రీజ్ ఇన్ ద అరైవల్ ఆఫ్ ఫారిన్ టూరిస్ట్ అండ్ 50% డొమెస్టిక్ టూరిస్ట్ బై 2022. సో 2022 100% ఫారిన్ టూరిజంని ఇంక్రీ ఫారిన్ టూరిస్ట్ని అట్రాక్ట్ చేయాలి అండ్ 50% లోకల్ టూరిస్ట్ని అట్రాక్ట్ చేయాలని అనే ఉద్దేశంతో సో గ్రాస్ రూట్స్ లెవెల్స్ నుంచి కేరళ టూరిజంని ఇంప్రూవ్ చేయాలని, మెయిన్గా ట్రాన్స్జెండర్స్ని అండ్ డిఫరెంట్లీ ఏబుల్డ్ పర్సన్స్ని కలిపి దాదాపు 1000 మంది పర్సన్స్ని రిక్రూట్ చేసుకోవాలని స్టేట్ టూరిజం పాలసీ 2017 ప్రకారంగా ఈ మూవ్ ఉండబోతుందన్నమాట. సో దిస్ ఈస్ ద మెయిన్ ఇంపార్టెంట్ సెషన్ అండ్ 2-day ట్రైనింగ్ సెషన్స్ విల్ బీ హెల్డ్ ఎట్ తిరువనంతపురం, కొట్టాయం, ఎర్నాకులం, వయనాడ్ అండ్ కోజికోడ్ ఫ్రమ్ May 3rd. సో May 3rd నుంచి 2 రోజుల ట్రైనింగ్ సెషన్స్ ఉండబోతున్నాయన్నమాట. సో దిస్ ఈస్ ద మెయిన్ ఇంపార్టెంట్ హెడ్లైన్ అబౌట్ ద కేరళ అండ్ ఇట్స్ స్టేట్ టూరిజం పాలసీ. So let's move to the next important image. So Kerala ki sambandhinchina static information ippudu chuddam. Yes, so Kerala governor P Sathasivam and chief minister P Vijayan, capital తిరువనంతపురం, బార్డర్ స్టేట్స్ తమిళనాడు, కర్ణాటక అండ్ పుదుచ్చేరి, క్లాసికల్ డ్యాన్స్ కథకళి, ఫోక్ డ్యాన్స్ ఒట్టం, తులాల్, మోహిని అట్టం అండ్ పులికలి, టైగర్ రిజర్వ్, పెరియార్ నేషనల్ పార్క్, పెరంబికులం టైగర్ రిజర్వ్ అండ్ డ్యామ్స్ విషయానికి వస్తే కక్కి అండ్ ఇడుక్కి అండ్ థర్మల్ పవర్ ప్లాంట్స్ బ్రహ్మాపురం, కోజికోడే అండ్ ఖయామ్కులం. షార్ట్ నేమ్స్ విషయానికి వస్తే కొల్లాం క్యాషు క్యాపిటల్ ఆఫ్ ద వరల్డ్ అంటారు అండ్ దాన్ని ప్రిన్స్ ఆఫ్ అరేబియన్స్ అని కూడా అంటారు అండ్ గేట్వే ఆఫ్ బ్యాక్వర్డ్స్ అని కూడా పిలుస్తారు అనమాట. అండ్ అలప్పుజా విషయానికి వస్తే వెనిస్ ఆఫ్ ద ఈస్ట్ అని అంటారు అండ్ త్రివేంద్రంని సిటీ ఆఫ్ స్టాచ్యూస్, ఎవర్గ్రీన్ సిటీ ఆఫ్ ఇండియా, గాడ్స్ ఓన్ ల్యాండ్ సిటీ ఆఫ్ లార్డ్ అనంత. సో ఇన్ని పేర్లు త్రివేంద్రంకి ఉన్నాయన్నమాట. అండ్ కొచ్చి ఆర్ కొచ్చిన్ విషయానికి వస్తే క్వీన్ ఆఫ్ అరేబియన్ సీ, గార్డెన్ ఆఫ్ స్పీషీస్, గేట్ వే టు కేరళ అని కొచ్చిన్ పిలుస్తారు. అండ్ మెయిన్ ఇంపార్టెంట్ రివర్స్ కేరళలో చూస్తే పెరియార్, భరతపుజ, పంబ చలియార్ అండ్ చలికుడి రివర్ ఆర్ ద రివర్స్ దట్ ఆర్ ఫ్లోయింగ్ త్రూ కేరళ. అండ్ లేక్స్ విషయానికి వస్తే వెంబనాడ్ లేక్ ఈస్ ద మెయిన్ ఇంపార్టెంట్ లేక్ ఇన్ కేరళ. అండ్ క్రాప్స్ స్పైసెస్, రబ్బర్, జింజర్ ఆర్ ద మెయిన్ క్రాప్స్ ఇన్ కేరళ. సో నెక్స్ట్ ఇమేజ్, ఎస్, ఇండియన్ డిఫెన్స్కి సంబంధించిన న్యూస్. Yes, new fund for defense enterprises. The government is planning to set up a new fund for small and medium defense enterprises. It will be dedicated defense and aerospace SME fund. So SME and a small medium enterprises fund. So Ajay Kumar, Secretary Defense Production. So the fund will be registered with SEBI, so Securities Exchange Board of India, and minority stake can be taken up by investors, he said, adding that the fund would help channelize investments to defense corridors in Uttar Pradesh and Tamil Nadu. So ఒక న్యూ ఫండ్ని డిఫెన్స్ ఎంటర్ప్రైజెస్ స్టార్ట్ చేయబోతున్నాయి. సో ఆ న్యూ ఫండ్ ఏంటంటే వాళ్ళు స్మాల్ అండ్ మీడియం డిఫెన్స్ ఎంటర్ప్రైజెస్కి ఒక పెద్ద బోనస్ పాయింట్ లాగా ఉండబోతుంది అనమాట. సో ఇది వెల్లడించింది అజయ్ కుమార్, హీఈస్ ఎ సెక్రటరీ ఆఫ్ డిఫెన్స్ ప్రొడక్షన్ అనమాట. అండ్ ఈ న్యూ ఫండ్ని సెబీతో రిజిస్టర్ చేయించారు అండ్ ఇందులో మైనార్టీ స్టేక్ మాత్రము ఇన్వెస్టర్స్ తీసుకోబోతున్నారు. దీన్ని మెయిన్గా ఇన్వెస్ట్మెంట్స్కు సంబంధించి వాళ్ళు ఛానలైజ్ చేయబోతున్నారు అనమాట. సో దిస్ ఈస్ ద మెయిన్ ఎయిమ్ ఫర్ టు డెవలప్ ద న్యూ ఫండ్.
అండ్ నెక్స్ట్ ఇది మెయిన్గా ఉత్తరప్రదేశ్ అండ్ తమిళనాడులో ఉన్న డిఫెన్స్ కారిడార్స్కి ఉపయోగిస్తారనమాట. సో దిస్ ఈస్ ద మెయిన్ ఇంపార్టెంట్ న్యూస్ అబౌట్ ద న్యూ ఫండ్ ఫర్ డిఫెన్స్ ఎంటర్ప్రైజెస్. సో ఈ డిఫెన్స్ ఎంటర్ప్రైజెస్కి సంబంధించిన ఈ న్యూ ఫండ్ గురించి బిట్స్ వచ్చే అవకాశం ఉంది. సో బీ కేర్ఫుల్. సో నెక్స్ట్ ఇమేజ్, ఎస్ హలో ఆర్కుట్. సో ఆర్కుట్ ఈస్ ద ఓల్డ్ వర్షన్ అండ్ హలో ఈస్ ద న్యూ వర్షన్. సో ఆర్కుట్ పూర్తిగా డిజేబుల్ అయిపోయింది. దీని రూపంలో ఇప్పుడు కొత్తగా హలో రాబోతోంది. సో దీనికి సంబంధించిన న్యూస్, ఎస్ ఆర్కుట్ రీఎంటర్స్ విత్ హలో ప్లాట్ఫామ్. ఏ న్యూ సోషల్ నెట్వర్కింగ్ ప్లాట్ఫామ్ హలో సెటప్ బై ఆర్కుట్ ద ఫౌండర్ ఆఫ్ ఆర్కుట్. సో ఆర్కుట్ బుయు కొట్టెన్ కొక్టెన్, సో ద ఫౌండర్ ఆఫ్ ఆర్కుట్ హ్యాస్ అనౌన్స్డ్ ఇట్స్ ఎంట్రీ టు ద ఇండియన్ మార్కెట్ అమిడ్ ద కాంట్రవర్సీ సరౌండింగ్ ద యూజర్ డేటా బ్రీచ్ అట్ ఫేస్బుక్. మిస్టర్ బుయు కొట్టెన్ సెడ్ విత్ హలో ద ఎయిమ్ ఈస్ టు క్రియేట్ పాజిటివ్ మీనింగ్ఫుల్ కనెక్షన్స్ అండ్ సస్టైన్ సోషల్ ఎంగేజ్మెంట్. సో ఆర్కుట్ ప్లేస్లో హలో అనే న్యూ ప్లాట్ఫామ్ రాబోతోంది. సో ఆర్కుట్ సంబంధించి మనం చూస్తే, ఆర్కుట్ ఫస్ట్ రిలీజ్ అయింది May 1, 2006. ఆర్కుట్ స్టార్ట్ అయింది, మెయిన్గా స్టార్ట్ అయింది 2004 స్టార్ట్ అయింది. సో ఇది ఇనీషియల్ రిలీజ్ అనమాట హలో. నెక్స్ట్ ఆర్కుట్ పూర్తిగా వెళ్ళిపోయింది సెప్టెంబర్లో 2014 పూర్తిగా వెళ్ళిపోయింది అనమాట. సో ఆర్కుట్ ఈజ్ వన్ ఆఫ్ ద మోస్ట్ వ్యూడ్ వెబ్సైట్స్ ఇన్ ఇండియా అండ్ బ్రెజిల్ ఇన్ 2008. సో 2008 ఇండియా అండ్ బ్రెజిల్లో మోస్ట్ వ్యూడ్ వెబ్సైట్స్గా ఆర్కుట్ పేరు గాంచింది. అయితే కొన్ని కారణాల వల్ల అది కంప్లీట్గా వెళ్ళిపోయింది అనమాట. అయితే ఇప్పుడు ఆర్కుట్ ప్లేస్లో కొత్త ప్లాట్ఫామ్ రాబోతుంది, దట్ ఈస్ కాల్డ్ యాజ్ ఎ హలో. సో నెక్స్ట్ ఇమేజ్, ఎస్ సో దిస్ ఇమేజ్ ఈజ్ అబౌట్ ద కారమ్కో అండ్ ఇండియన్ పార్ట్నర్షిప్ అనమాట. సో అరామ్కో టు జాయిన్ ఇండియా ఫర్$44 బిలియన్ ప్రాజెక్ట్, సౌదీ ఫర్మ్ టు హోల్డ్ ఈక్వల్ స్టేక్ ఇన్ రిఫైనరీ పెట్రోచేమ్ ఫెసిలిటీ. సో సౌదీ అరామ్కో ఆన్ వెడ్నెస్డే సైన్డ్ ఏ ఇనీషియల్ డీల్ విత్ ఎ కన్సోర్టియం ఆఫ్ ఇండియన్ రిఫైనర్స్ టు బిల్డ్ 44 బిలియన్ రిఫైనరీ అండ్ పెట్రోకెమికల్స్ ప్రాజెక్ట్ ఆన్ ఇండియాస్ వెస్ట్ కోస్ట్ అండ్ ద కింగ్డమ్ మూవ్స్ టు సెక్యూర్ బయర్స్ ఫర్ ఇట్స్ క్రూడ్ ఇన్ ఏ మార్కెట్ అవాష్ విత్ ఆయిల్. సో సౌదీకి సంబంధించిన అరామ్కో కంపెనీ, ఇట్ ఈస్ అన్ సౌదీ అరేబియన్ నేషనల్ పెట్రోలియం కంపెనీ. సో ఆ పెట్రోలియం కంపెనీ $44 బిలియన్తో కి సంబంధించి ఇండియాస్తో వెస్ట్ కోస్ట్తో ఒక ప్రాజెక్ట్ని స్టార్ట్ చేయబోతున్నారనమాట. సో టాప్ ఎగ్జిక్యూటివ్స్ ఆఫ్ అరామ్కో అండ్ ఇండియాస్ రత్నగిరి రిఫైనరీ అండ్ ప్లాంట్ పెట్రోకెమికల్స్, ఏ జాయింట్ వెంచర్ ఆఫ్ ఇండియన్ ఆయిల్, హిందుస్థాన్ పెట్రోలియం, భారత్ పెట్రోలియం సైన్డ్ ఎ మెమోరాండమ్ ఆఫ్ అండర్స్టాండింగ్ టు ఈక్వల్ స్టేక్స్ ఇన్ ద ప్రాజెక్ట్ ఇన్ మహారాష్ట్ర స్టేట్. సో మహారాష్ట్ర స్టేట్లో ఉంటున్న ప్రాజెక్ట్కి సంబంధించి సో అవన్నీ ఈక్వల్ స్టేక్ వచ్చే విధంగా MOU తయారు చేసుకున్నాయన్నమాట. సో దిస్ ఈస్ ద మెయిన్ ఇంపార్టెంట్ న్యూస్ అబౌట్ ద అరామ్కో అండ్ ఇండియన్ కంపెనీస్ ప్రాజెక్ట్. సో ఎస్ సో ద ఇండియన్ ప్లాంట్ విల్ బీ ద వన్ ఆఫ్ ద లార్జెస్ట్ రిఫైనింగ్ అండ్ పెట్రోలియం కాంప్లెక్స్ ఇన్ ద వరల్డ్, బిల్డ్ టు మీట్ ద ఫాస్టెస్ట్ గ్రోయింగ్ ఫ్లూయల్ పెట్రోకెమికల్స్ డిమాండ్ ఇన్ ఇండియా ఎల్స్వేర్. సో ఇండియానే ఎక్కువగా ప్రిఫర్ చేశారన్నమాట, బికాస్ దిస్ ఈస్ ద లార్జెస్ట్ రిఫైనింగ్ కంట్రీ అని వాళ్లకు అనిపించి వాళ్ళు ఇండియానే ప్రిఫర్ చేశారు. అండ్ ఇక్కడ అరామ్కో సంబంధించి మనం చూస్తే, అరామ్కో ఇట్ ఈస్ ఎ సౌదీ అరేబియన్ నేషనల్ పెట్రోలియం అండ్ న్యాచురల్ గ్యాస్ కంపెనీ ఇన్ డెహ్రాన్. సో ఇది 1933 ఎస్టాబ్లిష్ అయింది. ప్రెసిడెంట్ CEO అమిన్ హెచ్ నాసర్, చైర్మన్ మినిస్టర్ ఆఫ్ ఎనర్జీ ఇండస్ట్రీ అండ్ మినరల్ రిసోర్సెస్ వచ్చి ఖలీద్ ఏ అల్ఫలీ. సో దిస్ ఈస్ ద మెయిన్ ఇంపార్టెంట్ న్యూస్ అబౌట్ ద అరామ్కో అండ్ అరామ్కోకి సంబంధించి న్యూస్ అనమాట. సో లెట్స్ మూవ్ టు ద నెక్స్ట్ ఇంపార్టెంట్ ఇమేజ్. ఎస్ ఇంటర్నేషనల్ సోలార్ అలయన్స్. Yes, Cabinet clears pact to formalize ISAHQ in India. So the Union Cabinet on Wednesday gave its ex post facto approval to an agreement that would formalize the headquarters of ISA. So the headquarters agreement will institutionalize the functional arrangements between India and ISA. The government said in a statement, it will help in a smooth transition of the ISA as an international governmental organization. So ISA కి సంబంధించి యూనియన్ క్యాబినెట్ ఒక అప్రూవల్ ఇచ్చింది. ఆ అప్రూవల్ ఏంటంటే హెడ్ క్వార్టర్స్కి సంబంధించింది అనమాట. సో అది ఒక స్టేట్మెంట్లో భాగంగా ఇండియన్ గవర్నమెంట్
ఇష్యూ చేసింది అనమాట. సో ఐఎస్ఏ అంటే ఏంటంటే, ఇట్ ఈస్ అన్ ఇనిషియేటివ్ జాయింట్లీ లాంచ్డ్ బై ఇండియా అండ్ ఫ్రాన్స్ ఇన్ నవంబర్ 2015 అట్ ప్యారిస్ ఆన్ సైడ్ లైన్స్ ఆఫ్ COP 21 యుఎన్ క్లైమేట్ చేంజ్ కాన్ఫరెన్స్ ఫ్రేమ్వర్క్ అగ్రిమెంట్ గేమ్ ఇన్ టు ఫోర్స్ ఇన్ డిసెంబర్ 2017. సో 2015 నవంబర్లో ఫ్రాన్స్ అండ్ ఇండియా రెండు కంబైన్డ్గా ఒక ఇనిషియేటివ్ లాంచ్ చేశాయి. సో దాట్ ఇనిషియేటివ్ ఈజ్ నోన్ యాజ్ ద ISA, అంటే ఇంటర్నేషనల్ సోలార్ అలయన్స్. సో సోలార్ అలయన్స్లో భాగంగా ఎక్కువగా హీట్ని, ఎంటైర్ వరల్డ్ హీట్ని, అంటే అర్త్ హీట్ని చాలా వరకు రిడ్యూస్ చేయడమే దీని ప్రధాన లక్ష్యం. సో ఇట్ సెలబ్రేటెడ్ ఇన్ ద ఇట్స్ ఫౌండేషన్ డే ఆన్ 11th March 2018. ఇది 11th March 2018 అనేది సో ఫౌండేషన్ డే అనమాట. సో ప్లీజ్ రిమెంబర్. అండ్ దీని హెడ్ క్వార్టర్స్ నేషనల్ ఇన్స్టిట్యూట్ ఆఫ్ సోలార్ ఎనర్జీ NISE, గురుగ్రామ్, హర్యానా. సో నెక్స్ట్ ఇమేజ్, సారీ ఎస్. సో ఘోష్ గెట్స్ ఫ్రెష్ 3-year టర్మ్ అట్ బంధన్ హెల్మ్. సో చంద్రశేఖర్ ఘోష్ హ్యాస్ బీన్ రీఅపాయింటెడ్ యాజ్ ద మేనేజింగ్ డైరెక్టర్ అండ్ చీఫ్ ఎగ్జిక్యూటివ్ ఆఫీసర్ ఆఫ్ బంధన్ బ్యాంక్ ఫర్ ఎ పీరియడ్ ఆఫ్ 3 years ఫ్రమ్ July 10, 2018, ద బ్యాంక్ సెట్ ఇన్ ద రెగ్యులేటరీ ఫైలింగ్. సో చంద్రశేఖర్ ఘోష్ ఆయన మేనేజింగ్ డైరెక్టర్గా, చీఫ్ ఎగ్జిక్యూటివ్ ఆఫీసర్గా బంధన్ బ్యాంక్కి సంబంధించి ఆయన రీఅపాయింట్ అయ్యారు. ఈయన అపాయింట్మెంట్ July 10, 2018 నుంచి స్టార్ట్ కాబోతుంది అనమాట. సో ఘోష్ రీఅపాయింట్మెంట్ సబ్జెక్ట్ టు రెగ్యులేటరీ క్లియరెన్సెస్ వాజ్ అప్రూవ్డ్ బై బ్యాంక్ బోర్డ్ అండ్ ఇన్ ఇట్స్ రీసెంట్ మీటింగ్. సో ద ప్రైవేట్ సెక్టర్ బ్యాంక్ విచ్ వుడ్ కంప్లీట్ 3 years దిస్ ఆగస్ట్ వాజ్ లిస్టెడ్ March 27th దిస్ ఇయర్. సో 3 ఏళ్ళు పూర్తి చేసుకోబోతోంది ఈ ఆగస్ట్కు. సో దిస్ ఈస్ ద వన్ ఆఫ్ ద ప్రైవేట్ సెక్టర్ బ్యాంక్ ఇన్ ఇండియా. సో ఇట్స్ అ ప్రైవేట్ సెక్టర్ బ్యాంక్ విచ్ కంప్లీట్స్ 3 years దిస్ ఆగస్ట్. హెడ్ క్వార్టర్స్ ఈజ్ కోల్కతా, చైర్మన్ ఈజ్ అశోక్ లహిరి. సో నెక్స్ట్ ఇమేజ్, ఎస్, టూ బ్రిలియంట్ ప్లేయర్స్ ఫర్ ఇండియా ఇన్ క్రికెట్ అనమాట. సో ఒకరు మెన్స్ క్రికెట్ టీమ్ కెప్టెన్ అండ్ నేను ఇంకొకరు ఉమెన్స్ క్రికెట్ టీమ్ కెప్టెన్. సో నెక్స్ట్ ఇమేజ్, ఎస్. సో కోహ్లీ అండ్ మితాలీ ఓటెడ్ వరల్డ్స్ బెస్ట్. సో వీళ్ళిద్దరూ ర్యాంకింగ్స్లో వరల్డ్స్ బెస్ట్గా ఎంపిక అయ్యారనమాట. సో మెయిన్ ఇండియన్ కెప్టెన్ విరాట్ కోహ్లీ అండ్ మితాలీ రాజ్ వర్ నేమ్డ్ యాజ్ ద లీడింగ్ మెన్స్ అండ్ ఉమెన్స్ క్రికెటర్స్ ఇన్ ద వరల్డ్. సో కోహ్లీ వన్ హిస్ అవార్డ్ ఫర్ ద సెకండ్ ఇయర్ ఇన్ ఎ రో ఆఫ్టర్ అగైన్ స్టారింగ్ ఇన్ ఆల్ ఫర్ ద మ్యాచ్, వైల్ మితాలీ రాజ్ వాజ్ అక్నాలెడ్జ్డ్ ఆఫ్టర్ ద ఇయర్ ఇన్ ద విచ్ షీ బికమ్ ద లీడింగ్ రన్ స్కోరర్ ఇన్ ద ఉమెన్స్ వన్ డే ఇంటర్నేషనల్స్ డ్యూరింగ్ ఇండియాస్ రన్ టు ద వరల్డ్ కప్ ఫైనల్. సో వీళ్ళిద్దరూ వరల్డ్స్ బెస్ట్ ప్లేయర్స్గా ర్యాంక్ తెచ్చుకున్నారు. అండ్ ఇది విరాట్ కోహ్లీకి సెకండ్ టైం అనమాట. సో వరుసగా సెకండ్ టైం. సో 2017 ఈయన గెలుచుకున్నారు, ఇప్పుడు 2018 కూడా ఈయన గెలుచుకోబోతున్నారు. సో లాస్ట్ ఇమేజ్, ఎస్. సో షీ ఈజ్ శ్రేయాసీ. సో సిజిలింగ్ శ్రేయాసీ గోస్ వన్ బెటర్. సో ఇంప్రూవ్స్ అపాన్ హర్ సిల్వర్ మెడల్ అట్ గ్లాస్గో. జీతు రాయ్ ఫెయిల్స్ టు డిఫెండ్ హిస్ టైటిల్. సో ఇది ఏంటంటే, గ్లాస్గో అని ఇంతకుముందు జరిగిన కామన్వెల్త్ గేమ్స్లో ఆమె సిల్వర్ మెడల్ గెలుచుకున్నప్పుడు ఫోటో అనమాట. సో ఇప్పుడు ఈమె సిల్వర్ మెడల్ గెలుచుకున్న వ్యక్తి ఇప్పుడు గోల్డ్ మెడల్ గెలుచుకుంది. సో అందుకే సిజిలింగ్ శ్రేయాసీ గోస్ వన్ బెటర్. వన్ బెటర్ అంటే సిల్వర్ నుంచి గోల్డ్కి ఇంక్రీజ్ అయింది. ఇంప్రూవ్స్ అపాన్ హర్ సిల్వర్ మెడల్ అట్ గ్లాస్గో, దానికి సంబంధించిన ఇమేజే ఇది, ఎస్. సో వన్ డే వన్ జీతు రాయ్ ఫెయిల్డ్ టు డిఫెండ్ హిస్ గ్లాస్గో 2014 టైటిల్ ఇన్ 50 meters ఫ్రీ పిస్టల్, శ్రేయాసీ స్వింగ్ షాట్ నర్వస్లీ ఇన్ ద ఉమెన్స్ డబుల్ ట్రాప్ షూట్ ఆఫ్ అగెన్స్ట్ ఆస్ట్రేలియన్ ఎమా కాక్స్ టు వాక్ అవే విత్ ద గోల్డ్ అట్ ద బెల్మోంట్ షూటింగ్ సెంటర్ ఆన్ వెడ్నస్డే. సో ఈమెకు గోల్డ్ గెలుచుకుంది అండ్ ఇండియా స్టిల్ 3rd place ఉంది కామన్వెల్త్ గేమ్స్లో. సో దిస్ ఈస్ ద మెయిన్ ఇంపార్టెంట్ న్యూస్ అబౌట్ ద కామన్వెల్త్ గేమ్స్ అప్డేట్స్. సో దీస్ ఆర్ ద హెడ్లైన్స్ టుడే అండ్ ఇవన్నీ ఎక్స్ప్లెయిన్ చేస్తాను ఇప్పుడు ఒకసారి. సో ఫస్ట్ది ఆంధ్రప్రదేశ్లో
భూసేవ అనే న్యూ ప్రాజెక్ట్ని సీఎం స్టార్ట్ చేశారు నారా చంద్రబాబు నాయుడు గారు. సో ఈయన ఈ ప్రాజెక్ట్లో భాగంగా ఉయ్యూరు అండ్ జగ్గయ్యపేటలో మాత్రమే ఈ ప్రాజెక్ట్ స్టార్ట్ అయింది. అండ్ కంప్లీట్గా 2 అక్టోబర్ ఈ ప్రాజెక్ట్ కంప్లీట్గా ఎంటైర్ స్టేట్ అంతా స్టార్ట్ కాబోతుంది అనమాట. అండ్ నెక్స్ట్ కేరళ టూరిజంకి సంబంధించి 1000 రిసోర్స్ పర్సన్ని కేరళ గవర్నమెంట్ అపాయింట్ చేసుకోబోతోంది. ఈ 1000 రిసోర్స్ పర్సన్స్లో మెయిన్గా వాళ్ళు ట్రాన్స్జెండర్స్ మీద అండ్ ఫిజికల్లీ డిఫరెంట్లీ ఏబుల్డ్ మీద వాళ్ళు మెయిన్గా కాన్సన్ట్రేట్ చేయబోతున్నారు. అండ్ కేరళ టూరిజంని గ్రాట్స్ రూట్స్ నుంచి అంటే కింద నుంచి టోటల్గా వాళ్ళు డెవలప్ చేయాలనే ఆలోచనతో ఉన్నారనమాట. సో 2022 గాను కంప్లీట్గా 100% టూరిజం ఇంప్రూవ్మెంట్ వాళ్ళు కోరుకుంటున్నారనమాట. అండ్ నెక్స్ట్ డిఫెన్స్ ఎంటర్ప్రైజ్కి సంబంధించి న్యూ ఫండ్ని సెటప్ చేశారు. సో ఇది మధ్యప్రదేశ్లోని అండ్ ఉత్తరాఖండ్లోని డిఫెన్స్ ఆర్గనైజేషన్స్లో ఈ ఫండ్ని యూజ్ చేయబోతున్నారు. అండ్ నెక్స్ట్ ఆర్కుట్ ప్లేస్లో న్యూ ప్లాట్ఫామ్ రీఎంటర్ అయింది. ఆ న్యూ ప్లాట్ఫామ్ పేరు హలో. అండ్ నెక్స్ట్ అరామ్కో, ఇట్ ఈస్ ఎ సౌదీ అరేబియన్ పెట్రోకెమికల్ కంపెనీ. సో అది ఇండియాతో కలిసి ఒక ప్రాజెక్ట్ స్టార్ట్ చేసింది. దాని వాల్యూ 44 బిలియన్ రూపీస్. సో 44 బిలియన్ సారీ. అండ్ ఇట్ ఈస్ ఎ సౌదీ అరేబియన్ కంపెనీ. నెక్స్ట్ ఐఎస్సీఏకి సంబంధించిన హెడ్ క్వార్టర్స్కి సంబంధించి యూనియన్ క్యాబినెట్ ఒక అగ్రిమెంట్ని క్లియర్ చేసిందనమాట. అండ్ నెక్స్ట్ సో ఘోష్ ఆయన బంధన్ బ్యాంక్కి సంబంధించి 3 ఇయర్స్ అగ్రిమెంట్ని తీసుకున్నారు. ఆయన అగ్రిమెంట్ జూలై 10, 2018 నుంచి స్టార్ట్ కాబోతుంది. అండ్ నెక్స్ట్ విరాట్ కోహ్లీ అండ్ మిథాలీ రాజ్, సో వాళ్ళు వరల్డ్స్ బెస్ట్ ప్లేయర్స్గా వాళ్ళు ఎంపిక అయ్యారు. సో విరాట్ కోహ్లీకి సంబంధించి ఇది వరుసగా సెకండ్ టైం అనమాట. సో 2017 ఆయనే ఎంపిక అయ్యారు, 2018 ఆయన ఎంపిక అయ్యారు. సో మిథాలీకి ఇట్ ఈస్ ఫర్ ద ఫస్ట్ టైం. సో ఇది న్యూస్. అండ్ నెక్స్ట్ లాస్ట్ న్యూస్ చూస్తే ఇట్ ఈస్ అబౌట్ ద కామన్వెల్త్ గేమ్స్. సో సిజిలింగ్ శ్రేయాసీ, సో ఆమె శ్రేయాసీ ఆమె ఇంతకుముందు గ్లాస్గో జరిగిన గేమ్స్లో ఆమె సిల్వర్ మెడల్ గెలుచుకుంది, నౌ గోల్డ్ మెడల్ గెలుచుకుంది ఫర్ ఇండియా. సో ఇందులో ఏదైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి. సో మీకు ఎటువంటి డౌట్స్ ఉన్నా కూడా కింద కామెంట్ చేయండి, లేకపోతే మా ఈమెయిల్ ఐడి కింద ఉంది, సో competitiveexamscorner@gmail.com వాటికి దానికి మెయిల్ చేయొచ్చు. సో థ్యాంక్స్ ఫర్ వాచింగ్ ది ఎంటైర్ వీడియో. హ్యావ్ ఎ నైస్ డే. జై హింద్.